తీవ్ర తుఫానుగా మారుతున్న గజా తమిళనాడు వైపుగా తీసుకొస్తోంది. తమిళనాడు తీర ప్రాంతం అల్లకల్లోలంగా ఉంది. కడలూరు, రామనాథపురం, పుదుకొట్టై, తూత్తుకుడి, తంజావూరు, తిరువైపురులో రెడ్ అలర్ట్ ప్రకటించారు. రేపు మధ్యాహ్నం గజా తుఫాన్ తీరం దాటే అవకాశం ఉంది. ముందు జాగ్రత్త చర్యగా ప్రభుత్వం ఎన్డీఆర్ఎఫ్ బలగాలను అప్రమత్తం చేసింది. 11 బృందాలు ఇప్పటికే కడలూరు చేరుకున్నాయి. జిల్లాలో 130 పురావాస కేంద్రాలను ఏర్పాటు చేశారు అధికారులు. గజా తుఫాన్తో అటు తమిళనాడు, ఇటు ఏపీ అధికారులు అప్రమత్తమయ్యారు. పూర్తి వివరాల్ని మా ప్రతినిధి కార్తీక్ అందిస్తారు. కార్తీక్, తుఫాను తీవ్రత ఎలా ఉండబోతోంది? అధికారులు ముందస్తుగా ఎలాంటి జాగ్రత్తలు తీసుకున్నారు? మోనిక, మరొక తుఫాను తమిళనాడు, ఏపీ పైన ముంచుకొస్తుందని చెప్పుకోవచ్చు. మరి రేపు సాయంత్రము ఈ గజా తుఫాన్ అనేది తీరం దాటనుంది. దక్షిణ మధ్య బంగాళాఖాతంలో ఏర్పడినటువంటి వాయుగుండం కారణంగా ఈ తుఫాను ఏర్పడింది. దీనికి గజాగా నామకరణం చేశారు భారత వాతావరణ శాఖ. అయితే పూర్తి స్థాయిలో ఆపరేషన్ గజా పేరుతో కూడా తమిళనాడు ప్రభుత్వం ఇప్పటికే పూర్తి స్థాయిలో ఏర్పాట్లన్నింటినీ కూడా సన్నిద్ధం చేసింది. ఏదైతే దాదాపు 11 ఎన్డీఆర్ఎఫ్ టీములను ముఖ్యంగా ఏదైతే కడలూరు, పంబన్ ప్రాంతంలో తీరం దాటనున్న నేపథ్యంలో అక్కడ ఎటువంటి ఇబ్బంది కలగకుండా కూడా పూర్తి స్థాయిలో ఎన్డీఆర్ఎఫ్ బృందాలన్నింటినీ కూడా కడలూరుకు, పాండిచ్చేరికి పంపించడం జరిగింది. అదే కాకుండా దాదాపు 100కి పైగా పునరావాస కేంద్రాలను కూడా ఒక్క కడలూరు జిల్లాలోనే ఏర్పాటు చేసినట్టు ఆ జిల్లా కలెక్టర్ కూడా తెలపడం జరిగింది. ఈ నేపథ్యంలో ముఖ్యంగా తూత్తుకుడి, తిరువాయూరు లో ఎక్కువ వర్షాలు పడే అవకాశాలు ఉన్నట్టుగా కూడా భారత వాతావరణ శాఖ జరిపింది. అదేవిధంగా కడలూరుతో పాటు కేరళ, పుదుచ్చేరి కూడా ఈ అవకాశం ఉన్నట్టు తెలిసింది. మరోవైపు మన ఆంధ్రప్రదేశ్ విషయానికి వస్తే నెల్లూరు జిల్లాతో పాటు చిత్తూరు జిల్లా మీద ఈ ప్రభావం తీవ్రంగా ఉండే అవకాశం ఉంది. దాదాపు చిత్తూరు జిల్లాలో 38 మండలాలకు పైగా భారీ వర్షం కురిసేటట్టుగా కూడా ఇప్పటికే చిత్తూరు జిల్లా అధికారులు కూడా ప్రకటించారు. అయితే ముఖ్యంగా దీని ప్రభావం తమిళనాడులో ఎక్కువగా ఉన్నట్టుగా కూడా తెలుస్తుంది. అదే విధంగా అందుకు సంబంధించి ఎందుకంటే 2 ఏళ్ల క్రితం వచ్చినటువంటి వార్దా తుఫాన్కు చెన్నై ఇంకా కోలుకోలేదని చెప్పుకోవాలి. అటువంటి పరిస్థితి లేకుండా పూర్తి స్థాయిలో అన్ని ఏర్పాట్లను కూడా తమిళనాడు సర్కారు సిద్ధం చేసుకుంది. ఎక్కువగా చెన్నై తీరం వైపు కాకుండా కడలూరు, పంబన్ మధ్య తీరం దాటడంతో అక్కడ ఉన్నటువంటి మత్స్యకారులను ఎవరిని కూడా గత 3 రోజుల నుంచి కూడా వేటకు వెళ్ళనివ్వడం లేదు. ఒక 3 రోజుల పాటు కూడా వెళ్ళొద్దంటూ కూడా ఆదేశాలు జారీ చేసింది. మౌనిక, అయితే కార్తీక్, 11 మండలాల్లో ప్రస్తుతం ప్రమాద హెచ్చరికలు ఉన్నట్టు తెలుస్తోంది. ఎలాంటి హెచ్చరికలు జారీ చేశారు? ముఖ్యంగా ఏమేమి హెచ్చరికలు జారీ చేశారు? ఖచ్చితంగా ఏదైతే ఈ 4 జిల్లాలు ఉన్నాయో, ముఖ్యంగా కడలూరు, తూత్తుకుడి, తిరువనంతపురం, ఈ జిల్లాలు ఏదైతే కేరళలో తిరువనంతపురం ఏవైతే ఉన్నాయో వీటి అన్ని చోట్ల కూడా పూర్తి స్థాయిలో ప్రమాద హెచ్చరికలు కూడా జారీ చేశారు. మత్స్యకారులు ఎవరు వేటకి వెళ్ళొద్దంటూ కూడా ఆదేశాలు జారీ చేశారు. ఎందుకంటే మత్స్యకారులు ఒకవేళ అనుకున్న సంఘటన లోపలికి వెళ్తే మళ్ళీ తిరిగి తీసుకురావడానికి ఇబ్బంది అవుతుంది. అది కాకుండా తుఫాను ప్రభావంతో దాదాపు 20 మిల్లీమీటర్ల కంటే ఎక్కువ వర్షపాతం నమోదయ్యే అవకాశాలు ఉన్నట్టుగా కూడా చెప్పడంతో పూర్తి స్థాయిలో, ఎందుకంటే వర్షాల వల్ల ఇల్లు కూలిపోవడం అటువంటివి జరుగుతుంటాయి కాబట్టి వాటికి అటువంటి ఏమీ జరగకుండా, ప్రాణ నష్టం జరగకుండా మాత్రం తమిళనాడు ప్రభుత్వం ముందస్తు చర్యలు తీసుకుంది. ఎక్కడైతే ప్రమాదాలు సంభవిస్తుందని చోట ఏవైతే ఉన్నాయో మత్స్యకారులందరినీ కూడా పునరావాస కేంద్రాలకు తరలిస్తున్నారు. మరోవైపు ఏదైతే సముద్రానికి చేరువలో ఉన్నటువంటి గ్రామాలను కూడా ఇప్పటికే ఖాళీ చేయించే పనిలో ఉన్నారు. ఎందుకంటే వార్దా తుఫాన్ దాదాపు 100 కిలోమీటర్ల వేగంతో వచ్చింది. అయితే ఇది కూడా ఇంచుమించుగా అదే వేగంతో గాలులు వీచే అవకాశం ఉన్నందువల్ల అటువైపుగా తీరం వైపు ఎవరిని అనుమతించకుండా కూడా తమిళనాడు సర్కారు ఇప్పటికే ఒక ఇదైతే జారీ చేసింది, ఒక ఇష్యూని అయితే జారీ చేసింది. ఈ నేపథ్యంలోనే తీర ప్రాంతంలో పూర్తి స్థాయిలో పోలీసు బందోబస్తు కూడా ఏర్పాటు చేశారు. ఎందుకంటే గతంలో జరిగినటువంటి సంఘటనలు ఏవి జరగకుండా ప్రాణ నష్టం తగ్గించాలనే ఉద్దేశంతో ముఖ్యంగా ఈ నిర్ణయం తీసుకున్నారు. అయితే రేపు సాయంత్రం ఈ గజా తుఫాను పంబన్, పాండిచ్చేరి మధ్యలో తీరం దాటనుంది. ఈ ఎఫెక్ట్ పాండిచ్చేరికి కూడా చాలా తీవ్రంగా ఉండే అవకాశం ఉంది. అయితే ఈ ప్రభావంతో ముఖ్యంగా చిత్తూరు జిల్లా, నెల్లూరు జిల్లాలో భారీ వర్షాలు కురిసే అవకాశం ఉన్నాయి. చిత్తూరు జిల్లాలో ముఖ్యంగా 38 మండలాల్లో భారీ వర్షాలు కురుస్తున్న నేపథ్యంలో చిత్తూరు జిల్లాలో కూడా పకడ్బందీ ఏర్పాట్లను జిల్లా యంత్రాంగం ఏర్పాటు చేసింది. అయితే కార్తీక్, 2వ నెంబర్ హెచ్చరిక జారీ చేశారు. ప్రస్తుతం తుఫాను తీవ్రత ఏ విధంగా ఉందని వాతావరణ శాఖ తెలుపుతోంది? మౌనిక, ఇప్పటి వరకు అయితే ఐఎండీ ఇచ్చిన దాని ప్రకారం అయితే దాదాపు 100 కిలోమీటర్ల వేగంతో గజా తుఫాను ప్రచండ గాలులతో వస్తుందని కూడా ఐఎండీ తాజా బులెటిన్ లో విడుదల చేసింది. అయితే పూర్తి స్థాయిలో ఇప్పటికి వరకు సముద్ర తీర ప్రాంతాల్లో ఉన్నటువంటి అన్ని చోట్ల కూడా దాదాపు 3వ నెంబర్ హెచ్చరికను జారీ చేశారు. అయితే రానున్న మరొక గంటలో కూడా ఈ హెచ్చరికలు అనేది పెరిగే అవకాశం ఉన్నట్టుగా కూడా తెలుస్తుంది. ముఖ్యంగా గాలుల తీవ్రత ఎక్కువగా ఉంటుంది. వర్షం కూడా ప్రధానంగా ఈ 4 జిల్లాల మీద ఉంటుంది. దానికి తోడు ఆంధ్రప్రదేశ్ లో ఉన్నటువంటి తీర ప్రాంతాల్లో ఈ ప్రభావం ఉంటుందంటూ కూడా చెప్పడంతో ఇక్కడ కూడా మొదటి హెచ్చరికనైతే ఆంధ్రప్రదేశ్ లో జారీ చేయడం జరిగింది. పూర్తి స్థాయిలో రేపు సాయంత్రం తీరం దాటిన తర్వాత
ఈ ఎఫెక్ట్ భారీగా ఉండే అవకాశం ఉన్నట్టుగా కూడా తెలుస్తుంది. ఎక్కువగా అధిక శాతంలో ఈ 4 జిల్లాల మీద వర్షాలు ఎక్కువ పడడంతో అక్కడ ఇప్పటికే గతంలో కురిసినటువంటి వర్షాలకు నదులు చెరువులు అన్ని కూడా పూర్తిగా నిండుకుంటలా చేరుకున్నాయి. ఈ నేపథ్యంలో ఒకవేళ మరోసారి వర్షాలు కనుక కురిస్తే వరద నుంచి కొంచెం ఉండే అవకాశం ఉండడంతో అక్కడ వరద ఒకవేళ వచ్చినా సరే దాన్ని తట్టుకునే విధంగా కూడా పూర్తి స్థాయిలో తమిళనాడు సర్కార్ అయితే అన్నిటికీ సిద్ధంగా ఉందని చెప్పుకోవాలి. అందులో భాగంగానే ఎన్డీఆర్ఎఫ్ టీమ్ కూడా ప్రత్యేకంగా ఒక కడలూరు జిల్లాకే పంపించింది. ఎందుకంటే కడలూరు పంబన్ మధ్యలోనే తీరం దాటడంతో దాదాపు 5 ఏళ్ల క్రితం వచ్చినటువంటి తుఫాను కడలూరు దగ్గర తీరం దాటింది. దాని తర్వాత వార్తా తుఫాన్ అయితే చెన్నైలో తీరం దాటింది. సో ఈ నేపథ్యంలో ఎటువంటి ఇబ్బంది తలెత్తకుండా మాత్రం తమిళనాడు సర్కార్ సిద్ధమైంది. అదేవిధంగా ఆంధ్రప్రదేశ్ కి సంబంధించి నెల్లూరు, చిత్తూరు జిల్లాలో దీని ప్రభావం ఎక్కువగా ఉందన్న వాతావరణ శాఖ సూచితో ఆంధ్రప్రదేశ్ ప్రభుత్వం కూడా పూర్తి స్థాయిలో ఏర్పాట్లను నెల్లూరు జిల్లా, చిత్తూరు జిల్లా యంత్రాంగం పూర్తి చేసింది. థ్యాంక్ యూ కార్తిక్.